자, 안녕하세요. 지군입니다. 오늘 할 컨텐츠는 브롤스타즈에서 영웅 브롤러 에드거로 쇼다운 이기기 컨텐츠를 한번 해볼 겁니다. 가봅시다. 자, 에드건은 일단 궁이 충동되기 전까지 그냥 벌레여가지고 와, 빨리 아웃시킬 수 있는 애부터 아웃시키고요. 일단 여기서 궁 충전 될 때까지 기다리다가 거의 다 충전됐네. 아까 오, 다이너가 왜 저기 있니? 뭐야? 응? 뭐야, 왜 자살을 선택해? 아, 저기 있구나. 와, 10개인데 저거 어떻게 이기냐? 혼자는 절대로 못 이긴다. 와, 그래도 3등이라고 하는 게 어디냐? 아, 로블록스 컨텐츠를 안 하는 게 아니라 배드워즈에서 오늘 스카이워즈를 원래 컨텐츠로 뽑아 먹으려고 했는데 망했어요, 그냥. 팀원이 계속 느리게 가서 그냥 아무튼간에 팀원 원래 이기는 컨텐츠를 뽑으려고 했는데 이기질 못해도 그냥 망했습니다. 아, 저 녀석부터 그냥 죽여야겠다. 오, 잠깐만, 한 번만 도와주면 죽는다. 오케이, 그렇지. 와, 방어막 때문에 살았네. 쉴드 때문에 어쨌든 살았고요. 어? 날 쳐? 아, 일단은 7개긴 한데 뭐야? 아, 공격 버튼 안 눌러졌어. 1등 할 때까지인데 이러면 좀 힘들 수도 있으니까 어디 보자. 아, 누가 낫겠네. 자, 한번 갑시다.
뭐야? 일단 아무튼 파워큐브 잘 먹겠습니다. 와, 근데 생각보다 좀 쉽지는 않네. 이렇게. 파워큐브가 늘어갔다고 무조건 이기는 건 아니라서. 오케이. 와, 공격력은 센데 맞추기가 힘들어 저건. 와, 진짜 깝다. 아, 와, 이게 쉽지가 않네요. 솔로 쇼다운 무조건 1등, 1등 한번 해야 퇴근인데. 지금 한 세네 판째, 아, 잠깐만. 와, 이걸 그냥 바로 훔쳐먹네. 와, 잠깐만. 일단 쫓아내고. 오케이, 그냥 다 잡아내고. 이번 판 느낌 좋다. 와, 아, 이길 수 있을 것 같았는데. 루로도 힘들다면. 아니야, 이거 아니야. 게일. 저 게일 장인이거든요. 게일로 이번 판 무조건 1등 한번 해봅시다. 이거는요, 그냥 포기되는 거. 아, 하나도 못 먹었네. 와, 먹었다. 죽였다. 맞아. 아, 맞다. 아, 게일은 그러면 안 될 것 같고. 아, 이건 안 꺼내려고 하는데. 배를 갑시다. 제발, 이번 판 막판 제발. 제가 봤을 때 이쪽으로 나가기 힘들어요.
잠시만요. 네, 잠시 엄크가 떠가지고. 아, 잠시만요. 아, 잠깐 엄크가 떠가지고 어쩔 수가 없었습니다. 이건. 와, 근데 1등하기 쉽지가 않은데. 아, 그래도 낮은 등급으로 하면은 너무 AI가 많아서 그건 자존심 상하지. 아, 명시하던 셀리로 가야겠다. 잠시만요. 여러분 잠시만요. 에. 부모님 때문에 진짜 우승도 한번 못하고 이게 뭐냐 진짜. 이번 판 무조건 이깁시다. 더 지체했다간 더 지체했다간 녹화가 힘들어질 것 같아요. 와, 이걸 지네. 아, 제발. 12분째 녹화하고 있다. 벌써 13분 다 돼간다. 자, 제발. 이번 판 이기고 딱 녹화 끝내자. 아, 잠깐만. 아, 이때 딱 풀리냐, 어떡해. 어떻게든 산다, 어떻게든 산다. 잠시만요. 예. 와, 이거 어떻게 이기냐. 와, 미치겠네. 이번 판 제발 퇴근하게 해주세요. 제발 녹화 종료. 제발 녹화 종료. 지금 한 10판 넘게 하고 있는 것 같은데 억가 때문에. 제발 1등.
와, 다행이다, 다행이다. 살았어. 아, 진짜. 이거는 더 이상은 안 되겠습니다. 이걸로 그냥 끝냅시다. I'm so gonna win everything. I can finally breathe again. 다 먹읍시다. I can finally breathe again. 일단 죽였고. 아! Did someone here follow me? 제발 좀 끝내자. 어떻게든 끝낸다. I'm only here for the trophies. Time for a detox. 아, 하필이면. Look at me! Stop at that! I'm like feeling so attacked right now. 오케이, 죽였다. Time for a detox. 와, Did someone here follow me? 이걸 양각을 잡네. 오늘 안 되겠습니다. 더 낮은 랭크로 가서 무조건 이기고 탈출해야지. 오케이. 아, 죽였는데. 오! 아. 아. 자, 갑시다. 아. 녹화는 나 혼자 있을 때 해야 돼. 갑시다. 오케이. 이 전쟁을 끝내러 왔다. 이 녹화를 끝내러 왔다. 자. 아, 제발, 진짜, 제발. 녹화 빨리 끝내야 돼. 와, 그래도 생각보다 쉽진 않네.
갑시다. 빨리. 오케이, 죽였다. 자, 가봅시다. 안 되네. 오케이, 이겼다. 자, 오늘 브롤스타즈 컨텐츠는 여기까지고요. 그럼 다음에 또 안녕히 계세요. 빠이.